আসসালামু আলাইকুম রহমতুল্লাহ বারাকাত। আপনারার লগে একটা জরুরি ইনফরমেশন শেয়ার করার লাগি এই ভিডিওটা শেয়ার করলাম। আমি এখন ঢাকা এয়ারপোর্টর মাঝে আছি, লন্ডন যাওয়ার উদ্দেশ্যে। এখানো ইমিগ্রেশনো এক বইনর লগে আমার দেখা অইছে, দেখছি ইনো তানরে আটকাই লইছে। তো তাইন একটু আপসেটর লাখান আছইন, কান্দরা। তো তানরে আমি জিকাইছি কোনো হেল্প লাগেনি, বাদে তাইন কইলা যে না, আমারে যাইতে দেন না, কর আমার বুলে ভিসা ডেট ইটা এখনো ঠিক নাই। সো আমারে তো সিলেট থাকি আইবার লাগি দিল কিলাখান। বাদে আমি তান অফিসারর লগে মাতছি, যোগাযোগ করছি। এখন তারা কইরা তান ডেট যেটা আছে, ভিসা পাইছইন, এই ডেট ইটা এখনো মানে ডেট ইটা স্টার্টও অইছে না। তাইন যে ভিসা পাইছইন, তাইন আজকে ফার্স্ট টাইম যারা, তান বিয়া অইছে, তো তাইন ফার্স্ট টাইম যারা, ইটার মাঝে এখনো ডেট অইলো গি তান 18th of January থাকি তান ওলাখান ডেট স্টার্ট হয়, তাইন যাইতা। কিন্তু জানি না, তানরে বুলে সলিসিটারে কইছইন আগে যাইতা গি পারবা, বা তান পাসপোর্টো লেখা অইলো গি ডেট স্টার্ট অইলো গি 18th of January. তো বাদে আমি তানরে জিকাইলাম, তান কোনো লিগেল কোনো পেপার ওয়ার্ক কিছু আছে নি? বাদে তাইন আমারে কইছইন, তান দেখাইছইন তান paper work home officer. ইগুর মাঝেও লেখা অইলো গি তান ভিসা স্টার্ট, তাইন মানে সাকসেসফুলি তাইন পাইছইন ভিসা, তান পাসপোর্টর মাঝে ভিসা আছে, বাট এই visa date start অইবো গি 18th of January 2019। So তো বাদে আমি কইলাম, "তে সিলেট এয়ারপোর্ট থাকি তানরে দিল কিলাখান?" কইরা তারা মনে হয় চেক করছে না বালা ঠিকানা। চিন্তা করি দেখউক্কা, টিকিট দেখিয়া passport proper check না করিয়া তারা পয়লা টিকিটও ইস্যু করছে কিলাখান, I don't know. মানুষরে কত হ্যারাসমেন্ট করা অর দেওর। এর বাদে তারা আমি বুঝি না, সিলেট এয়ারপোর্ট থাকি কিলাখান তারা ছাড়লো, ছাড়ার বাদে এখন ঢাকাত আইছইন, আইয়া ঢাকাতো তারা ভিতরে চেক করছইন, সব কিছু চেক করিয়া জাস্ট খালি প্লেনো গিয়া এখন ঢুকি যাইতা, অউ সময় তানরে গিয়া মানে আটকানি অইছে। চিন্তা করউক্কা কত কষ্ট। সো আমি সবরে রিকোয়েস্ট করমু, আমরার যে ভাই বইনাইন্তর দেশো গিয়া বিয়া অর কিংবা দেশ থাকি ফার্স্ট টাইম ইউকের মাঝে যাইতা, আপনারার ভিসা চেক করবা কোন দিন থাকি স্টার্ট অয়, স্টার্টর আগে আপনারা যাওয়ার লাগি চেষ্টা করবা না, কারণ আপনারে আটকাই লিবা, বাংলাদেশো আটকাই লিবা, কইছইন হিতো তো যাইতেও পারতা না, হিনো গেলেও তারা ফাটাই দিবো। এখন এই বইনর লাগি আমরা তান হাজব্যান্ডর লগে আমি লন্ডন ফোন করি, মাত অইছে, তো কিচ্ছু করার নাই। এখন তানরে তারা রাখি লাইছইন গেটর মাঝে, তারা আরবার সিলেট, ব্যাক টু সিলেট ফাটাই দিবা। আমার খুব কষ্ট লাগছে বইনটার লাগি, বইনে কান্দরা। তাইন, আমি নাম প্রকাশ করতাম পারলাম না, তানরে দেখাইতাম পারতাম না, সরি আছে ইটার লাগি। তাইন এখন কান্দরা, তাইন এখন ব্যাক আরবার সিলেট যাইতা গি অইবা। সো আপনারার গেছে ওই ইনফরমেশনটা দিলাম, প্লিজ আপনারা যারা first time visa পাইয়া যাইবা, হোক স্টুডেন্ট ভিসা, হোক আপনার ম্যারিড ভিসা, হোক বিজনেস, যে কোনো ভিসা আপনে পাইছইন, ভিসার আপনারা পেপার ওয়ার্কও চেক করবা, কোন ডেট থাকি আপনার ভিসা মানে স্টার্ট অইছে, ওটা আপনারা চেক করিয়া বাদে আপনারা টিকিট কাটবা প্লিজ। আর নাইলে আপনার টিকিটটা নষ্ট অইবো, আর আপনার বাদে হ্যারাসমেন্টর মাঝে শিকার অইবা। তো thank you আপনারা শেয়ার, ভিডিও আপনারা দেখার লাগি, আর প্লিজ আপনারা ইটা শেয়ার করবা, যাতে আমরা মানে ম্যাক্সিমাম শেয়ার করবা, কারণ সবে এই ইনফরমেশনটা জানা দরকার। অনেকে ভিসা পাইয়াও পাগল অইয়া মনে করি আমরা 28 দিনর ভিতরে যাইতাম গি, এই করতাম, সেই করতাম। করবার আগে 28 দিন হোক আর 8 দিন হোক আর 10 দিন হোক, চেক করবা কোন দিন থাকি visa date start হয়। ডেট যদি স্টার্ট হয় না, কুনু লাভ অইতো না, আপনারা আটকানি অইযিবো। বইনর লাগি খুব কষ্ট লাগের, আসলে নিজর কান্দা লাগের, যেনে এই বইনটা আইছইন, কিন্তু তাইন এখন যাইতা পারতা নায়, তানরে আটকাই দিছে। তাইন এখন যাইতা গি অইবা আবার সিলেট। সো আমি প্লিজ, প্লিজ আপনারার গেছে জোর আত দি রিকোয়েস্ট করলাম, আপনারা যারা ট্রাভেল এজেন্ট আছইন, আপনারা যে সময় কুনু মানুষে টিকিট করাত আইলে, আপনারা তো একটু পড়তা পারইন, যেনে এই, কারণ আপনারার পাসপোর্ট জমা দেওয়া লাগে টিকিট করতে অইলে। সো আপনারা পড়তা পারইন, যেনে এই পাসপোর্টর মাঝে ভিসার ভ্যালিড আছে নি, আর ভ্যালিড কোন দিন থাকি স্টার্ট হয়। সো আপনারার গেছে আমার রিকোয়েস্ট, যত ট্রাভেল এজেন্ট আছইন আপনারা প্লিজ ওগুতা চেক করবা, যেনে ভিসার ডেট কোন দিন থাকি স্টার্ট হয়, আর ও বাদ থাকি আপনারা কইবা টিকিট করবা। নাইলে ও দেখউক্কা বইনর এখন টিকিট আমার গেছে লাগে, টিকিটটা তো নষ্ট অই গেছে এখন, কারণ তাইন তো আর যাইতা পারতা না, এগুলা অলরেডি কনফার্ম। আর আমিও রিকোয়েস্ট করমু, আমরার যত এয়ারপোর্ট অকল আছইন, সিলেট এয়ারপোর্ট, ঢাকা এয়ারপোর্ট, বাংলাদেশর যত এয়ারপোর্ট অকল আছইন, তারাও চেক করবা, কারণ এক এয়ারপোর্ট থাকি কিলাখান ইমিগ্রেশন অইয়া আইয়া আরক এয়ারপোর্ট আইলা, transit flight yesterday আইছইন, আইয়া তাইন এখন আজকে অন্য প্লেনো উঠি যিতা, লন্ডন যাইতা, ও জাগাত তানরে আটকানি অইছে পাসপোর্ট দেখিয়া। সো কত জাগাত চেকিং অইছে চিন্তা কররা নি? হামাইতে চেকিং অয়, এক এয়ারপোর্টো ইমিগ্রেশনো চেকিং অইছে, ধরা খাইছইন না। ঢাকাত হামাইবার সময় এয়ারপোর্টো চেকিং অইছে, ধরা খাইছইন না। এর বাদে দিনে যেখানো আরোকটা ইমিগ্রেশন অয়, হিনো চেকিং অইছে, ধরা খাইছইন না, কুনুখানো নাই। প্লেনো হামাইবার আগখানো যেখানো মানে হারানি অয়, ও জাগাত দেখিয়া একজনে পাইলা, সুবহানাল্লাহ, it's really surprise me, R it's really make me upset. যেনে আজকে একজন বইন যাইতা আছলা ফার্স্ট টাইম ইউকের মাঝে, তানে বা হাজব্যান্ড, ফ্যামিলি সবে ওয়েট কররা, কিন্তু তাইন যাইতা পাররা না। So please, please আপনারা সবে একটু কেয়ারফুল থাকবা। যাতে এই জিনিসটা সবে সর্বোচ্চ শেয়ার করবা, যাতে এই জিনিসটা ইনফরমেশন পাইন সবে, যেন আমরা সব জিনিস চেক করার দরকার, বারবার চেক করবা প্লিজ। আর সবচেয়ে বড় যে জিনিস চেক করবা, আমরার ইমান কতখান আছে। আমি সবরে কইমু, আমরা অনেক সময় জানি অজুর ফরজ কয়টা, কিন্তু আমরা জানি না আমরার ইমান ভাঙ্গে কোন কোন কারণে, কিন্তু আমরা জানি অজু ভাঙ্গে কোন কোন কারণে। যে আমরা এই জিনিসটা করলাম, কিন্তু ধুকাবাজি যদি এখন করি, তা আমরার ইমান থাকতো নায়। সো প্লিজ আপনারা অগুও জানবা, মুসলমান হিসাবে জানার দরকার কোন কোন কারণে আমরার ইমান ভাঙ্গি যায়, নষ্ট অই যায়। সো ধুকাবাজি করলে কোনো মানুষর লগে কোনো ব্যবসার ফায়দার লাগি ইমান থাকতো নায় আপনার। সো আমি আপনার কাছে জানি হয়তো ইচ্ছা করি করছইন না, but request please, please আপনারা পেপারও দেখতা পারবা। আমরা ভিডিওর মাঝে যেন তান ডেট স্টার্ট অয় 2019-ও, 19-র আগে তান ডেট স্টার্ট অয় না, বাট তান কিলাখান এর আগে তান টিকিট পাইলিলা, আমার কোয়েকশন। আমি সো এটার ব্যাপারে আমি বেশি জানি না, বাট জাস্ট খালি আমি কোয়েকশন করলাম আপনারারে, আপনারা এটার আনসার দিবা। So please, please আপনারা ওই ইনফরমেশনটা সবর লগে শেয়ার করবা। Thank you আপনারা সকলরে। আমার মাতর কথা ভুল অইলে বেয়াদবি অইলে মাফ করি দিবা। জাজাকাল্লাহ খাইরান। অন্য সময় অন্য কোনো ভিডিওর মাধ্যমে, কোনো ইনফরমেশনের মাধ্যমে আপনার লগে দেখা অইবো, মাত অইবো। মাতর কথা ভুল অইলে মাফ করি দিবা। আর কোনো রকমর ইনফরমেশন মনে করইন যদি আপনারা আমরার সিলেটি অকলে, বাঙালি অকলে জানার দরকার, প্লিজ আপনারা আমরার সিলেট টু লন্ডন পেজর লগে আপনারা ইনবক্স করবা।